Okay, so I haven't really done or rather watched Bad Buddy Behind the Scene yet, as I have finished that series like 2 weeks ago. So yeah, I told myself that I want to watch it like afterwards, and I keep forgetting, and then I just remember, okay, why not I just do it right now and then record it and yeah, put it on the channel. So yeah, yeah, let's just watch the behind the scene of Bad Buddy the series together. Okay, I'm not sure how many parts are there for this behind the scene, but I'll just put everything together in one video, okay? Oh, this is the intense scene. ขนลุกอ่ะไอ้เมื่อกี้ขนลุกมากอารมณ์คือมาจัดรู้สึกแปลกๆอ่ะเห็นเพื่อนจูบกันตอนนั้นเบียร์ to see two of my friends kissing อินก็อินนะแต่ว่าเราขนลุกคนไหนก็ขนลุก Boy you're a shipper you ship them like you are excited to see your friends kissing each other be professional or just you know casually ยังไงล่ะครับท่านผู้กำกับเราเคยเล่นว้าวWe flew kites in the rain before. Why not? สวัสดีจ้ะทุกคน One more romantic one. ไม่รู้จะมีคำจะพูดอะไรภาพบรรยากาศวันนี้ไม่ได้หมายถึงว่าแบบกองนะแต่หมายถึงแบบฝนหมายถึงว่าแบบอุปสรรคอะไรนั้นตอนนี้ตี2:28ครับตอนนี้คือสิ่งที่เกิดขึ้นก็คือฝนตกตั้งแต่ตั้งแต่4ชั่วโมงแล้วใช่เราปรับเดเรคชั่นไปแล้วทั้งหมด4ซีนด้วยกันที่เราปรับเป็นถ่ายอินดอร์แทนซึ่งตอนนี้ฝนยังไม่หยุดเราก็ได้แต่ภาวนาให้ว่าหยุดให้หน่อยว่าต้องการโอเคเลยอ่ะซึ่งเป็นซีนสำคัญสำหรับวันนี้ด้วยแล้วก็ this scene literally blew up the internet Like everyone can't stop talking about it. And I guess it really like got like a achievement for this movie just by this scene alone. Wait, why? Why cannot kiss in the rain? What's the reason behind it? Oh my god, there's slight hesitation. Like you need to be in the mood for this scene, you know, like you need to be prepared already. So, oh my god, I don't know how many times. หมุนขึ้นมาให้กำลังใจเพื่อนกันครับได้ครับเย่เพราะว่าทีนี้คืออุปสรรคมันเยอะมากจริงทั้งฝนตกทั้งเซนทั้งง่วงทั้งอย่างจริงครับเชื่อมั่นนะว่าคนนี้ต้องทำได้ oh definitely they did outstanding freaking good ให้เราทำได้ดีพิสูจน์ทั้งกองอะวันนี้พิสูจน์ทั้งกอง like I couldn't even talk when that scene happened you know like I was so speechless I just want to like be invested in that scene be engrossed and just feel what they are feeling มันมีบางอย่างที่เรา yeah I don't know why but A lot of the directors say that you don't have to. Oh, it's him, yeah. I mean, I was talking about 1000 Star, but then I realized 1000 Star is also from this director. Like, you don't have to really show the tears coming out during the actual scene. Like, you just need to feel it, you know. ได้พักไหมไม่ได้พักเลยแต่ว่ามันดึงให้มีสมาธิกลับมาอยู่ตรงนั้นแบบ
ความแบบที่ต้องทำให้เสร็จอ่ะมันกลับมาแต่แรกๆก็เป็นความแบบง่วงกูอยากปาร์ตี้เออก็ยังรู้ไป finish what you're doing today pack up and party ไม่ง่วงฮัทครับออมออมนั้นนอนวิ่งมาหน้ามองไหนแล้วนี่เป็นครับ2เพชร2ทะเล2กล่องช่วยพี่นอนวิ่งมาครับออมออมOkay, you see, you see yourself in this screen, you need to, you know, do a bit better, you know, the keys need to be more into it. แค่เพื่อนครับเพื่อนปิดกล้องแล้วไหมกูนึกว่าจะโดนบีบอะไรเล่นได้ดิกูยังไม่ทันโอ้ย่าเอาสุดต่อเลยขอบคุณครับขอบคุณครับขอบคุณนนท์ครับครับผมI think he's a great, like Pior, I think he's a great director, like, he really put so much thought on the actor, on his actors for that particular series. I think that what makes him, I don't know, stand out from the rest, like he's just so good. ผมได้เคยกล่าวไว้ว่าถ้าสมมติว่าคิวสุดท้ายพร้อมไม่มีถ่ายแล้วพร้อมจะมาถ่ายรูปปิดกล้องพร้อมจะใส่ชุดอะไรมาก็เลยพูดเล่นๆไปว่าคงกุชชี่ทั้งตัวคงอะไรอย่างเงี้ยและเป็นอย่างที่พูดจริงครับรองเท้าลุยวิตตองกางเกงนี่ชาแนลเสื้อชาแนลสูทนี่แหละเข้ามาโอเคเอาเฮ้หน่อยเว้ยThank you from the bottom of my heart and to me again from P of the director. Aww. นี่งานเราคนถ่ายโอมเพราะว่าแต่พวัดไปหาไปไหนยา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 ยอยู่กันเป็นฝูงครับถ่ายมากความแต่ลูกลูกบอสบิทthe subtitle is not correct.I'm sorry, I'm not Arabic. No offense to people. Wait, how do you do this again? Oh, did you have like a subtitle Who's that at the back? วิธีการใช้นะครับหมุนนะครับถ้าสมมติอยากได้แฟดเปิดแฟดเสร็จปั๊บโป้ให้หนึ่งดอกเลยและนี่นะครับคือจะเป็นสูตรใหม่ในการใช้ทุ่งฟีนะครับว่า everybody's wearing the same outfit hello เราเอะจูบเนี้ยเนี้ยเราชินแล้วว่าชินแล้วเราชินแล้วว่านี่แล้วคนนี้นะครับเรียกว่าเรื่องมากที่สุดนะครับเพราะว่าต้องดิสคัสวิลล์จะโชว์ดัชเชสเนี่ยเต้นเต้นอะไรไม่ต้องจัสอัมบัตซันเดี๋ยวนี้เราจะเริ่มถ่ายแล้วเดี๋ยวเราจะดูนะครับว่าภาพที่ออกมาจะเป็นอย่างไรบ้างครับจริงๆเราควรถ่ายโอมเพราะว่าแต่พวัดไปหาไหนไม่รู้ไอ้นี่เนี่ยไอ้นี่นี่นี่ไอ้พร้อมพร้อมอยู่นี่เลยอยู่นั่นเลยอยู่นั่นเลยอยู่นั่นเลยขอบคุณครับที่มาถ่ายรูปกลัวเบิร์นมากเลยแล้วมันปิดแล้วมันปิดนี่ยังไงวะเนี่ยมันปิดฝันปิดหรือเปล่าวะมันกดจนลอยมันพุ่งหมดแล้วสรุปภาพเมื่อกี้เบิร์นมันแสงจ้าโอเวอร์ไปงั้นเราถ่ายหน้าเซตดีกว่าและนี่คือ DP ไอ้ยอเอ้ย
นี่ไม่เป็นเหรอพี่รู้มันเลยดิพี่เอาพี่เอาดูได้เลยได้ไหมขอแกะดูได้ๆๆๆอ๋อเนี่ยก็เหมือนมันหมดไปแล้วไอ้เบิร์นแฟลกต้นเมคสปอยล์ดแคมเมอร์นี่สีมงคลวันนี้ข้างหลังเสื้อมงคลเหรอเสื้อมงคลนี่คือคนเนี้ยเวลาออกกองกับผมนะคือเขาจะแบบใส่เสื้อมาแล้วรู้เลยว่าอันไหนมันใส่ไม่ตรงกันแบบซวยแน่ๆเลยวันนี้ใส่ไม่ตรงกันคือซวยแน่ๆก่อนออกกองต้องเปิดมือถือดูตารางสีเสื้อกุ้มกับเราหายไปไหนยืนกับเราอยู่นะหน้าหมอหรือเปล่าไม่เนี่ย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  brainstorming some ideas for the series เป็นเซ็ตคุยก่อนใช่ไหมเป็นเซ็ตคุยอ่ะโอ้ fabulous เดี๋ยวถ้าสะอาดกูจะวิ่งเข้าไปไอ้ยาต้องห่วง He's so well loved by everybody โอ้ไปถามปัดเลยวะถามปัดเลยวะถามปัดไปดิโอเคไปได้เลยจ่ายแล้วแจ้งว่าแยงเข้าไปในตาถ้าไม่ถ้าจะไม่ผิดน่าจะเป็นตัดสินเดี๋ยวให้วีบ้าไปถ่ายกันเอาเองให้เซลฟี่รูปหนึ่งจ้าจ้ะตอนนี้เรากำลังถ่ายซีนที่เรามาซ่อมศาลาและเราจะเดินมาอย่างเท่นะครับ4คนกรช้างโม่และไก่พัดช่องนี้คือตากล้องนี่แหละให้ผมครับมาถ่ายรูปในกองจริงๆผมว่ามุมนี้ก็เท่เหมือนกันไม่มีอะไรเกิดขึ้นมึงฟ้าแลบฟ้าแลบตอนนี้นะครับเรากำลังดูสัตว์เขากำลังล่าเนี่ยนะครับอยู่กันเป็นฝูงนะครับสัตว์เราอันตรายมากนะครับถ้าเขาเห็นเราเนี่ยถือว่าเรามีสิทธิ์ที่จะโดนได้หนึ่งสองไม่มีใครสนใจเราเลยไม่มีใครสนใจเลยไม่ต้องไปไอ้ยองขวามันก็สบายแขนซ้ายได้วางเออที่บอกไงมึงมันเมื่อยใช่ใช่มันไม่คือมึงเข้าใจว่าบางทีแบบมันวางไอ้ที่ตรงวางตรงประตูมันเล็กนะเว้ยมันเมื่อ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 ยเฮ้ยมึงเกาหูดิมันแรงวันตองเดี๋ยวนะเออเป็นไรวะพี่ oh my god เขาเรียกไปถ่ายเขาเรียกถ่ายแล้วเฮ้ยมึงตัวหนักขึ้นป่ะล็อตเต้เฮ้ยเต้เฮ้ยนี่ก็หนักจังอ่ะเฮ้ยนี่ก็หนักพอนะอะไรวะเฮ้ยมันจะไม่สนใจอยู่จริงๆเหรอเฮ้ยมันไปได้ยังไงมันจะไม่สนใจใช่ไหมเฮ้ยไปดีกว่ามันไม่สนใจจริงๆฮะมันไม่เห็นตัวจริงพี่ไม่เข้าซีนพี่จิมอะไรนะจิมไม่เข้าซีนโอเคโอเคเข้าใจป่ะเข้าใจป่ะไอ้เด็กเฮ้ยไม่ต้องมาแตะกูมึงอะไม่ต้องมึงใหญ่เลยโกรธเว้ยเฮ้ยถ่ายรูปถ่ายรูปเฮ้ยลองกูด้วยเปลี่ยนเกงอยู่ลองกูด้วยเปลี่ยนเกงอยู่ค่ะOh my god กูไงโอเคแอลลี่สิบปูเดินสิบเปอร์เฮ้ยเดี๋ยวกูถ่ายให้ขอถ่ายบ้างตั้งแต่มากูยังไม่เล่นถ่ายใครเลยหนึ่งสองเฮ้ยหนึ่งลูกถ่ายใครดีครับต้องมาตั้งถามนะครับนั่งอยู่ตรงหน้าแล้วตั้งแบบสวยที่สุดอ๋อถ่ายคู่ใกล้กว่านี้Where is Gun Smile? Like, are him and her in together? วันนี้นะครับวันสุดท้ายแล้วแล้ววันก่อนผมถ่ายนะครับแล้วเหลืออีกไม่กี่จีมนะครับเดี๋ยวเราจะถ่ายกันสองคนนี้สองคนนี้ขอถ่ายรูปกันหน่อยถ่ายรูปคู่ถ่ายรูปคู่ Is him half naked? ไอ้นี่ไอ้นักกล้าม Muscle man หนึ่งสองเฮ้ยโอ้เห็นแล้วมันหมั่นเขี้ยวทุกคนครับขอถ่ายรูปหน่อยครับรูปหนึ่ง I also want to slap That seems very firmมาครับเราจะถ่าย10คนนะครับนี่กล้องอันสุดท้ายนะฮะมา1 2ลงไปแล้วโอเคถ่ายรูปให้ผมหน่อยได้กดแฟลชนะกดแฟลชตรงนี้นะต้องกดด้วยครับ1 2 3สุดยอดเดี๋ยวรอฟิล์มออกมาก่อนไม่ใช่พันละเลยเรียบร้อยครับวันนี้ดีใจมากๆจริงๆต่อ1ปี4เลยด้วยซ้ำนะแต่ว่า behind the scene อันนี้ถ่ายไม่ได้ไม่ได้ทำอะไรต่อ We love her today ถ่ายเก็บบรรยากาศI'm not going to be able to do it.
的是那么娃娃扎，萨米基马扎，冬夜转变，那一只是那基巴纳，可能真的是妈妈你不敢，哒哒哒哒哒。Nano was like so confused, like, okay, you want to see it? Have it. I'll take another one. ฉากคืนนี้อย่างสวยงามทุกคนจะได้ฟังเพลงอย่างดีเยี่ยมเพลงชื่อเพลงว่าอะไรครับเพลงที่เพิ่งเขียนจบครับจริงเหรอ Yes on repeat on Spotify on YouTube every single day ไม่ใช่หมายถึงผมนะพี่แอม so obsessed with that song Yes you sing a lot of song you know like pretty good voiceซีนที่ประทับใจที่สุดในเรื่องซีนนี้แหละพี่หันไปเลยนี่คือที่นั่งผมนี่คือณนนท์แล้วเป็นซีนอารมณ์แบบเรื่องราวทั้งหมดที่กำลังจะถูกเล่าให้จบภายใน EP 11 okay. แล้วเราต้องเล่นลิงก์กันสื่อถึงกันแต่ไม่มีใครเห็นหน้ากันผมก็ดีไซน์ตัวเองไว้แบบนึงฟังเพลงแล้วรู้สึกยังไงก็เล่นแบบนั้นมันเล่นยังไงก็เล่นแบบนั้นซึ่งไม่รู้ตอนตัดมายังไงแต่ยอก็บอกวันนี้เลิกกองแล้วก็เดี๋ยวมารอลุ้นกันชมซ้ำเดี๋ยวเรียว่าเป็นอีกหนึ่งความประทับใจใน so good เลยคือไม่เห็นคิวเลยไปเวแบบกูเลยไปเวแบบ no wonder best couple in 2022 okay no I say one no quote me with that มหัศจรรย์เนี่ยคือเล่นรับส่งอารมณ์กันโดยที่ใช้จินตนาการพากันไว้ว้าวครับเยี่ยมมากพี่ออฟผมถูกเวใช่ป่ะเนี่ยมันไปเวร้องให้ผมถูกเวใช่มั้ยไม่กูมีภาพในหัวในการที่จะตัดซีนนี้อยู่แล้วเพียงแต่ว่าไม่คิดว่าไม่เห็นแบบ 100% อะไรเงี้ยโอ้ผ้าดำรอดูเลยครับเป็นอีกหนึ่งความประทับใจมันก็เป็นฟิลแบบตั้งใจร้องให้แฟนไงเอาจริงมั้ยซิกเนเจอร์นี่คือซิกเนเจอร์ของพี่ออฟไอ้ซีนพี่เมธก็ทีนึงแล้วได้คนเดียวใช่อันนั้นคนเดียวเลยอันเนี้ยเดี๋ยวมารอดูกันว่าจะออกมาเป็นยังไงอันก็ไม่คิดก็ไม่คิดเองส่งอ่ะเคยดู The Wall มั้ยร้องข้ามกำแพงมั้ยเฮ้ยเขาต้องส่งกันอ๋อส่งผ่านเสียงใช่มั้ยลุ้นกันเสียงว่าจะตอบถูกหรือเปล่านะครับเสร็จแล้วก็เดี๋ยวขึ้นงานนวดด้วยมีแข่งนวดเท้าข้างบนนะ2คนไปด้วยสัมภาษณ์ได้ๆได้ I think it would be great like they have like a bed at the beach, like on the sand, then they're gonna have like their honeymoon at the end with that. I don't know. I think that would be cute and romantic. Wow. Let's see how many times Nano gets slapped. แต่ป้าก็รู้นี่ว่าบ้านเรากับบ้านนั้น
านเรามีขี้โกงเพราะมีเรื่องของแม่ป่ะมันหน้าที่ป่าที่ฟันแล้วก็เราไปชอบความแม่แมวเรื่องนี้มาจากไหนWait, let's just continue. Oh, you didn't really get, didn't really slap. You're not the villain here. Okay, real slap.Oh, okay, that was quite good. That would be harder. that picture though. It is a bit soft. How did he get slapped already? Satisfied. แต่ตอนเรื่องนี้มันดราม่าเรื่องดูดีมันเริ่มดราม่าน้อยแต่มีดูดีมันเยอะอะเลเยอร์มันเยอะมันยากตรงที่มันหลายซับหลายซ้อนด้วยตัวปลาของสาวมันเป็นคนซับซ้อนทั้งความรู้สึกบรัน is so cool บรัน so cool เลยคิดซะส่วนใหญ่ไม่ได้บรัน in love I remember thatที่ใจเป็นแบบไหนในสัญญาคิดเป็นนานขึ้นเดินมาทำให้จำบ้านนี้หรือเปล่าดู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 มีเสิร์ชแชร์แล้วนะต่อมีเสิร์ชแชร์แล้วนะต่อยก็มาดิใครจะเอาอ่ะแล้วเจอกันห้าวจังวะโดนอีกแล้วครับไม่เป็นไรเว้ยแม่มึงเมาอย่างข้างไหนก่อนเมาเหี้ยอะไรอ่ะกูทั้งคืนกูยังไหวเฮ้ยอยู่นี่เละอ่ะ When was this? Do I remember this? ในเรื่องนี้เละไหมเละชีวิตจริงก็เละทั้งง่วงทั้งไม่มีแรงไม่มีสติเอาละค่ะตอนนี้ค่ะเราก็เข้ามาถูกอยู่ในช่วงของเวลา4ทุ่มกับอีก2ซีนแล้วเรามาดูกันว่าวันนี้เราจะเริ่มกี่โมงเมื่อหายไปทางโน้นปุ๊บจริงๆเว้ยผมกินเมื่อวานบอกเลยว่ารอชมนะจ๊ะนี่นะคะการรอที่ถูกต้องนะคะเราจะเดินแบบแล้วขาหายเราถอยเราไปแล้วถอยโทรใหม่ดิถอย3ขึ้น2ระวังรถนะจ๊ะอยากแก้ได้เนาะอยากแก้ให้ทีมเป็นไงบ้างครับตอนนี้ง่วงเลยจัด Hello ก่อน Big Time Now สะบัดโดนสะบัดโดนต่อยมากก่อนระวังแล้วก็เนี่ยตอนนี้จะเป็นช่วงยืด2คนแล้วแล้วตรงนี้เองพวกนี้ก็แบบต่อยลุงมึงยังไม่จบเหรอวะเออกูไม่เฮ้ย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 เ
เป็นไงครับหนุกดีผมชอบอ่ะผมอยากต่อยเด็กว่ะเฮ้ยมาดิเมื่อกี้มีใครหลุดบ้างแดดซีนไม่มีผมไม่หลุดไม่หลุดนะก่อนมีอ๋อผมลืมหยิบปืนอีโอมอสก่อนมีไรโอ้ไปครับมาชิลส์จริงตัดจบว่าพัดตายก็พีคดีนะไม่หลุดมันดึงเหี้ยน้องเฮ้ยเฮ้ยเนี่ยรถอ่ะกูยังไม่จบเออกูไม่จบเว้ยI felt that. I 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 felt that. นี่ทำงานนิดนึงนะครับทำงานนิดนึงนะครับหนูพื้นที่ต้องกว้างนะเฮ้ยมาเร็วมาขอบคุณครับใช่ขอมือซื้อเครื่องใหม่พี่เลยเออพี่อยากได้แบรนด์อะไรบอกต้องกระโดดถีบจะได้เลยเหรอโหดเลยพี่เฮ้ย where is Nando never seen Nando oh yeah, maybe it's not inMaybe he doesn't need to be here. That's why he's stuck. How many more pass do we have? I never checked. So... this... this ting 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 tong tong tong. Oh, they can both play. Wow.Talented. Do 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 do.Oh my god. Don't breathe on my neck. ยังไงเมื่อกี้ลงมาเดี๋ยวมันก็ตีมหายใจแล้วต้นหอมก็หายใจเบาหูเฮ้ยยังไม่ตัดเดี๋ยวว่าไอ้ไอ้ยอมไม่ยอมกูไอ้ยอมไอ้ยอมคนลุกเลยเมื่อกี้คนลุกคนลุกชอบเมื่อกี้โดนผีหลอกเมื่อกี้โดนผีหลอกมาผีหลอกคนลุกเลยอะไรวะเนี่ยกูอะไรไม่ให้กูเนี่ยโอเคแต่เมื่อกี้ดีจริงเป็นมาดแล้วมีเรื่องด้วยหรอกมาลงที่ข้านี่แล้วหน้าเขาไม่รู้เรื่องด้วยหรอกด้วยดอกด้วยด้วยด้วยหรอกด้วยดอก so into this like He's having too much fun. This old. ไม่ปล่อยจังหวะเองจะให้อภัยระวังโอ้ my god ข้าก็ข้าพลาดไปแล้วเองจะไม้แข็งไม่ใจอ่อนกับข้าหน่อยหรือเหมือนตอนที่มึงนอนแล้วกูนอนก่อนมึงอะโอ้โหแหวะแหวะจะซีแต่เรื่องนี้มันเยอะจังวะนี่ทุกวันโอ้ here comes the top left scene I don't know why like when he's like หนาวไหมจ๊ะ when that one of the scene he gets emotional right then when and then he's half naked right I think it was necessary for him that way, you know, instead of wearing your shirt. I don't know why, it just... It feels right. ผมไม่ชอบใช้ไม้แข็งซ้อมอ่ะใช้ไม้นวมไงพอตีไม้แข็งเลยแบบหวาดเสียวตัวเองเออฟีลลิ่งแบบ
Like if he's wearing a shirt and then he's doing that, playing while feeling very, I don't know. It doesn't have much impact as compared to him half naked. ทำไมต้องถอดเสื้อเล่นละนาดครับก็ขวัญเลียมปะอันนี้คือตอบแบบไม่ออกเสียงมันก็จริงๆแล้วเนี่ยด้วยสีคือเรารู้ว่าโอมมีความสามารถในการโอมแคปเปอร์อ่ะ so I thought we should show the talent he has เราต้องใช้ประโยชน์จากการที่ความ I didn't want an ordinary xylophone scene ก็จะแบบทำยังไงให้ซีลานาด I want to add more value to the sceneThat's all ก็มีลูกแล้วนะต้องมีด้วยโอ้ซีลานาดอยู่นู่นOkay, so I was the one that's thinking too much. Okay. This is how they're like when they're together.哇这是 about to blow to his face Wait, I want to see that again The immediate slapกินอีกแล้วต้องบอกในสิ่งที่ยืนยันความสมบูรณ์ของมันได้สังเกตดูนะครับขอซื้อในสิ่งนี้ไอ้โย่ไอ้โย่ leave the man aloneOh, she's so cute. What?That is so not ladylike, so please don't ask her to do that. She's so cute and innocent. ตามที่พี่เอบอกนะเฮ้ยทำไมเมื่อกี้เฮ้ยทำอะไรครับโอ้ they know now is here มีเพื่อนได้หนึ่งคน Who's like stop it I'm tired คนเดียวดีกว่า
Aw, don't be like that. It's called love. Even though how annoying they are, these friends are a gem. You can't deny it. Even though they are very annoying sometimes, but they are there to spark up your life, you know. Like, you should be thankful and grateful for it. Okay, how many parts do we have left? I think I see that like a lot of times. So now we are at the market. Oh, this is the honeymoon. Why did I want to? ที่เห็นแค่ 10 วินาทีเนี่ยแค่ภาพเล่าเรื่องที่มันเป็นฟีลกูที่ทุกคนเห็น เฮ้ยได้อะไรมาอีกเช้าๆหน้าที่แม่ใช่มันนานมากแล้วมันต้องลงทุนลงแรงหลายอย่างมากซึ่งขอให้ทุกคนชอบ I don't think I can wear that kind of mask though. Like it feels so suffocating and like I can't breathe. I don't know how they're going to do it. คุณป้าอนอมเพลงนี้อนอมสวัสดีครับ Maybe it's very airy, I don't know, I never tried before, so I don't know. My sis wore it before, so I guess it's okay. It happens every time they change the location. Sign noise. Let's go to the water, right? Two boys are rats. Something they don't want is happening. Oh, thunderstorm. faster filming. Oh, well. Oh, that's a very heavy window. At least they have a shelter. Not only in this series though, like other series also, we're always raiding one. It'd be great if you have more choices when the weather is nice. What's up? It's raining. You all forgetting drinks together. The award worthy dramatic scene. Oh, this scene. Oh. You see that there's some tears in Pat's eyes really. Yeah, let's see this chef kiss. Oh, damn good. ก็ไม่มีอะไรจะพูดนอกจากว่าต้องขอบคุณพี่ออฟแล้วก็น้องทั้งสองคนเพราะว่าจริงๆที่จริงจะเล่น 5 เทคก็ได้แต่เทคสุดท้ายคือเล่นเพื่อผมผมรู้สึกได้ถ้าทุกคนไม่บิ้วให้ผมก็ทำไม่ได้
แต่มันก็ดีมันก็ได้ helping each other อธิบายหน่อยก็มันไม่รู้จะพูดอะไรมันเข้าไปมันเมื่อกี้มันเหมือนเข้าไปถึงตัวละครจริงๆแล้วมันก็แล้วลืมทุกอย่างในตอนนั้นรู้แค่อารมณ์นี้มันเกิดขึ้นตอนนั้นเริ่มเข้าใจคำว่าแบบเออเล่นเสร็จแล้วมันยังขอออกไม่ได้คนนี้จะพ่อถอดออกจะพ่อถอดแต่เดี๋ยวนี้ได้คือสเต็ปต่อไปคอมเมนต์แทนที่มันต้องคัดอินคัดออฟให้ได้อะมันต้องแบ่งให้ได้แหละเพราะว่ามันก็เคยแล้วมันก็เอฟเฟกต์จริงๆแล้วชีวิตจริงแล้วมันประสบการณ์ด้วยแหละมันและอายุที่มันโตขึ้นหรืออะไรที่มันทำให้มันโตก็ถือเป็นสิ่งที่ดีเนี่ยมันเป็นสิ่งที่ไอ้นี่มานั่งรอไอ้นี่แล้วเกิดแล้วตอนอ่านบทอ่ะเป็นตีนดี Read the script พี่เขาเซตที่นี่ว่าจะเป็นอะไรโอ้ what would it say ใช่เขาพูดว่าตีนเนี่ยเขาพูดเนี้ยติดเขาพูดเนี้ยติดในหัวกูจนถึงทุกวันตีนเนี้ยเป็นศิลป์ศิลป์รางวัลเว้ยต้องเล่นให้ถึงต้องเล่นให้ถึงตามที่บอกแล้วเมื่อกี้ถึงไหมเอาเมื่อกี้ถึงไหมเมื่อกี้ไม่ต้องแบบว่าตอบได้กำลังคิดอยู่ว่ารู้สึกไงบ้างคอนเทนต์ใช่อ่ะก็คือแบบดีแบบชอบตรงที่โอมให้ That the fact that Om gave me more options to choose from provided more than what you need and that had impact on Nano character as well Om brought Nano up to the point of and when the emotion was right, Jimmy was lifted up to the same actor needed to ต่อยตีทะเลาะโมโหผู้ชายเรื่องร้อนเคลียร์กันไม่ลงพอสุดท้ายเรามาบอกสุดท้ายอ่ะเป็นสิดราม่ามันคือดาร์กดราม่าเงื่อนไขคือต่างคนต่างห้ามแสดงออกแบบสุดๆโดยที่สามารถมาแสดงออกโดยการเป็นแบบต่อยหรืออะไรก็ตามแต่แม่งก็สุดอีกไม่ได้เพราะกูไม่ได้จะต่อยดีเลชั่นมันขาดทุกอย่างมันถูกบังคับมันมีกรอบของมันหมดเลยแต่อารมณ์แม่งต้องฝึกอยู่ข้างในเรียกว่ามันมีหลายเลเยอร์มันหลายเลเยอร์ที่มันเดี๋ยวมีซีนอย่างนี้ให้ทุกวันเลยเนาะThat's crazy. They're gonna be exhausted already. ชอบคุณหมอติดใจแล้วชอบครับOh my god, that scene requires so much energy. Like I don't know how they do it, but they deliver it. ก็อยากให้ดูซีนนี้เพราะเป็นซีนแบบเมื่อกี้ที่บอกน้องแบบว่าไม่ได้เชื่อไม่ได้เชื่อแล้วอยากให้ดูซีนนี้เป็นซีนที่บอกน้องแบบว่าพอตอนเขียนบทเราเห็นอารมณ์ดราม่าติกในซีนแล้วก็แบบอยากเห็นเป็นภาพอะแล้ววันนี้ก็เลยแบบ thank you ที่ทำแต่ว่าสิ่งหนึ่งคืออะไรรู้ไหมมันเหมือนจะเป็นซีนที่ถ่ายช่วงแรกๆเว้ยสรุปถ่ายเกือบก่อนปิดกล้องใช่ไหมรู้สึกว่ามันถ่ายคิวท้ายๆแต่รู้สึกว่าสิ่งที่เรากำลังพูดกันอยู่เนี่ยปิดกล้องแล้วมันก็จะโมเมนต์อะไรที่รู้สึกว่ามันไม่เคยเจอเหมือนกันแล้วรู้สึกว่ามันเป็นซีนที่มันดีเป็นช่องสัญญาณใหม่ที่เราเจอเขาบอกแล้วว่าเป็นซีนประกวดตบมือให้ด้วยกับสิครับเลยเฮ้ยโอเคเอฟบีไอเป็นฮิตวันเอาส์ก่อนดูจะแน่นเลยนะพี่บีครับพี่บีครับอย่างผมติดทีมชาติได้ปะเห็นปะตอนนี้ครับติดได้ทุกคนแค่กูวิ่งเข้าไปมันก็ยากแล้วเหนื่อยแล้วไม่สำออยเหนื่อยแล้วdc เฮ้ยคุณมีผมมากใช่เหรอก่อนดูแน่นเลยนะตรงที่เราถือดี knew what they were doing ในการทหารผ่านศึกอ๋อเฮ้ยอันนี้ถึงต้องทำแต้มยังวิ่งปึ๊บเอาช้าๆก่อนนะเอาคิวปั๊บปึ๊บนันนนไม่เห็นแต่โอมเล่นอยู่ต่อก่อนดูแน่นเลยนะทำไมถึงอยากได้เป็นกีฬารักบี้นะชอบความประชิดตัวความแฮกเกิลความกอดความฟัดความเบี่ยงชอบกางเกงขาสั้นมากๆบอกเขาไปเลยจริงแค่นั้นบอกไปถ่ายอยู่เหรอถ่ายอยู่พรุ่งนี้ภาวนาให้ถ่ายเก็บให้หมดอย่างเดียวปกติจะแบนออกน้ำแดงจะเปียกอะไรเห็นเท่าไหร่แล้วว่าจะ spot that play on the field somehow I can't think of itกีฬารักบี้นะครับรักบี้เนี่ยเป็นกีฬาที่ close contact ที่1คนประชิดกันเลยสกิลที่เรียนมาเมื่อวานโดยใช้เวลาการฝึกซ้อมอย่างยาวนานนะครับ24ชั่วโมงจริงเหรอ24ชั่วโมงเลยเหรอผมบอกเลยว่าถ้าสมมติว่าซีนนี้ออกไปแล้ว
โค้ชรักบี้ได้ดูซีรีส์เรื่องนี้เรียกตัวผมติดทีมชาติเรียกตัวผมติดทีมชาติพี่บีครับอย่างผมติดทีมชาติได้ปะอะไรนะฮะได้เหรอครับได้กีฬาอะไรกีฬาชาติกีฬาอะไรรักบี้ผมติดได้เลยจริงเหรอได้ครับตอนนี้ครับติดได้ทุกคนเป็นไงล่ะติดได้ทุกคนอันนี้มันนี่โอเคนี่แล้วก็ไปของสุดท้ายอะไรแต่ง่ายอะไรง่ายเดียวดิส่งเดียวให้พักบ้างเถอะนี่นี่บอกว่าเจ้าวันที่ผ่านมาไม่ยากสุดฉากตอนนี้แค่กูวิ่งเข้าไปกูก็ยากแล้วมาเป็นถามแค่ฝั่งแดง Yeah, I was. Not bad. You just need all of these random people running around aimlessly. เป็นไงครับวันนี้สบายมากครับวันนี้ไม่ร้อนหรอไม่ร้อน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 เลยพี่เอาจริงเอาจริงเป็นลมอยู่แล้วกินน้ำไม่เป็นลิตรอ่ะพี่ไม่ร้อนหรอร้อนใช่ไหมอ๋อเข้าใจเอออันเนี้ยให้คิวปึ้งทำโปรไฟล์ดีไหมก่อนกูขนาดนี้อยากให้กูเป็นแฟนอันนี้เราพอได้คะแนนคนไหนเสียใจไอ้ที่ลิสคิวอะไรนานอน wearing that headband จำได้ไหมที่ซ้อมเมื่อวานอีซึซิมปักซีแล้วหล่อทั้งวันแค่นี้ยอมได้ทนได้แต่แค่นี้ตรงนี้ก็คือ we have to endure for the fans you know how many fansscreaming and you know love you so much โรนัลโดโอ้ยอะไรวะอะไรของโรนัลโดแค่เพื่อนครับเพื่อนมั้งก็จะมีคำถามว่าถ่ายเสร็จแล้วมั้งนะครับไม่รู้ว่ามีอะไรเพิ่มเติมหรือไม่แต่เหมือนของผมมันจะหมดแล้วที่ซ้อมเมื่อวานโอเคจุ๊ยบอกกันว่าแบบว่าเออคราวนี้เข้านี่นั่น Is that to me? Sorry, I got husband already หรอ It's not you หรอทีมชาติหรอเพิ่มกล้ามนิดนึงแล้วก็แบบฝึกให้มันแข็งแรง No offense, you're awesome นั่งโค้ชบอกนั่งสนใจโค้ชบอกฝึกเลยไปเดี๋ยวว่าเรียกเข้าแคมป์โอเคขอบคุณครับขอบคุณครับเหนื่อยแล้วเหนื่อยจริงทั้งวันไม่สำออยเหนื่อยแล้วถ้าจริงนะถ้าแบบไปสัมภาษณ์อะไรเงี้ยผมจะตอบเลยว่าซีนที่เหนื่อยที่สุดคือวันหลังดี requires a lot of energy อยากให้ทุกคนที่มองว่าการถ่ายซีนกีฬามันง่ายนะครับมันง่ายจริงแต่มันเหนื่อยมากฝากด้วยครับแคปเลยกับเพื่อนครับไอ้โหOh, this is the running up the stairs scene. It was kind of random though, but okay. And then after that, they had like a PP afterwards. No camera, bro. Bro, no camera. Bro. No photo. Sorry, why? Slay. Okay. สวัสดี สวัสดี ได้ สวัสดี ครับ นี่คือคุณกำลังดูเบื้องหลังสกอร์ปีกูด็อกเตอร์รายการอยู่ต่อวันนี้เป็นเรียกว่าเป็นคิวเปิดกล้องวันนี้นะครับก็ถือว่าเป็นวันเปิดกล้องของวันเปิดกล้องของแคร์เบิร์ดไอช์ไอโยไอช์วันแรกซึ่งวันนี้จริงๆมันว่าสิโอ้ my เพราะว่ามันคือการเซตห้องซึ่งถ้าเราเห็นห้องก็คือเขาเซตไว้เพื่อถ่ายสองเดือนอะไรอย่างเงี้ยครับแล้วก็วันนี้เนี่ยวันคิวแรกเป็นคิวแบบห้องพักนะครับแล้วก็ ไม่ว่านี่ตัวไตมาอะไรเซียสตีสุดตาจีโอ้แอนติทูพรอเวอร์พรอเวอร์งานที่เราหลักเฮ้ยมึงตอบหมดเลยยังไงอีกรอบนึงมึงเริ่มกูชนะเขาบอกกูอยากแข่งแล้วใครวิ่งตามกูจนหน้าซีดเป็นไก่แห้งเลยรู้ว่าเขาเป็นกูเว้ยมาเฮ้ยแล้วก็เล่นอีกฝั่งหนึ่ง
ว้าว also need to pee Okay, I can do it. Three more parts. ได้ Run! Okay, like, I just want to fly upstairs with me. The fact that he had to spray water at him to make it realistic. Why are they so energetic? I cannot. The fact that he had to take a photo of your video also. Wait, how long have they known each other? I think I forgot it. I think pretty long. ถือว่าประทับสวยนะออนไลน์ชัดอย่างวันนี้เป๊ะแล้วก็ตัดสินใจแล้วก็ถีบจริงแล้วถ้าจะล้มจะอะไรเล่นได้เลยด่ากันเลยมึงใช้คำหยาบไปสิที่ด่าไม่ยินเสียงสามารถพูดได้เลยมาได้บ้างอารมณ์มึงจะได้มาในการแบบเล่นในเรื่องเขาฮะตามนั้นน้องมาคุย แล้วคำหยาบเต็มเลยตืดตืดตืดไปพี่ม้าต่อยกันเลยทำบวชจะเท่ง่ายเลยทำเท่ๆไม่รู้เก่งเก่งไม่ใช่ของขึ้นอ่ะเฮ้ยมาตัวนึงมาด้วย ต้องมีครับพี่ต้องมีครับเป็นอะไรบ้างไม่ตอนเดียวใจอุ้ยแบบดูเพลย์แบ็คเหรอวะไอ้พร้อมช็อกอยู่แล้วผมบอกไอ้ตอนตอนเหมือนนั่นเองจังเก้าอี้เราอยู่ไม่ตอนนัดเอาไว้อ่ะคือนั่งบนเก้าอี้แล้วค่อยพลิกไปอยู่ที่เก้าอี้หงายรอยเท้ารอยเท้ามันไม่ค่อยมันก็จะ
มันก็จะชัดหน่อยเนาะเพราะแบบI thought it was like a. I thought the t-shirt is like that, you know, like that's the design. This actually is the food. Oh my god. ร้องไห้ยังร้องไม่ได้จ้ะทำไมอ่ะก็เลยกางเกงตาบดซักบังน้ำตาไม่ได้นะซักมือหนึ่งรอบก่อนแล้วก็ไปซักเครื่องจริงใช่ใช่เอาจริงนะเล่นเรื่องนี้พี่ออฟแม่งให้ทำหมดทุกอย่างจีบสาวงอนเพื่อนทะเลาะกับเพื่อนต่อยตีอะไรวะเด็กเก๊กหลอกเก๊กหลอกนี่ doesn't need to act cool he's already cool เอาจริงนะกูโดนทุกคนแล้วเหลือแค่ wait I think him and him right is what I wantedFor there to be a couple in the series, but then it didn't happen. So disappointed. And then he went out with a girl instead, which I don't even know who that girl is, but okay. That would be great if both of them are together in the series. That would be like a shocking plot twist. ต้องปีดคาราเด็กเนี่ยครับต้องมี50เฟรมไกด์แทนนะไม่ต้องตามเขาลงนะเด็กตัวนะ and action เดี๋ยวดูสนุกเลยไม่มากซีนสวยปะเฮ้ยดีแล้วพี่จิมใส่ของผมเอาเลยของมอบโอ้ we haven't seen him half naked yetOkay, we are okay. Okay. Oh. ยังไงฮะรอดูพี่จิมมี่ครับชัดเจนไปเป็นไงพร้อมกันนะจ๊ะดี just hit she's tummy ลงไปอ่ะอย่าขาดแขนออกให้ถอดตัวไปเจ็บๆนะมาเตรียมตัวนะครับรอดูจังหวะตัวเองไว้นะลูกนะพร้อมกล้องคือใส่สกุลอะไรสกุลอะไรติ๊กเกอร์ชีเลยแอคชั่นโอ้ That was nice It felt so like when he fall down Oh no The boy's injured Oh Danger, danger Concussion This is the last part readyAnd yeah, it's exactly 1 hour it's gonna be. We open with a fight scene. Yeah, they got a lot of fight scene in this series. Hey, this is the first episode, right? ที่เหนื่อยไม่ได้วิ่งฉากนะก็เตรียมตัวตัวก็เขาอุ้ยโทษครับใช่หรอไม่ใช่เด็กๆกินที่บ้านใช่ไหมใครที่เด็กจะโดนตีนะมากินไม่ผมไล่ตีจ่าใจอะไรยิ้มก็จ่าใจ This guy is having fun What theชี้เชิญหน่อยเอาเรื่องก่อนทีน่ารักต้องกลัวทีนี้ทีอะไรครับเซนเปิดเรื่องครับเปิดเรื่องมาก็ตีกันเลยเหรอไม่ตีแค่มาข่มมันจะดีมันจะเชื่อมมันจะสตาร์ทใช่ครับจะกระทืบแล้วโอ้ไลI like how some energy right they put it in the actual scene though like improvise it
มากกว่าตัวคือไม่กี่นอนยูนิค which we didn't even know you know we thought everything was just scripted but then suddenly they put their own elements inside นี่คือซีนเปิดเรื่องที่แบบว่าทำให้เห็นโทนนี้ของซีรีส์เรื่องนี้ว่าเป็นซีรีส์ต่อยตีซึ่งทุกคนเนี่ยต่อยกันมานานต่อยไปต้องจำฟ้าซ้ำด้วยความที่กิวพระเอกอะเนาะเวลาแบบดูอนิเมะอะไรจะรู้เนาะกิวพระเอกมันต้องเนาะผมไม่ต้องต่อยเยอะขีดรูปเดียวอยู่จะต่อยพี่จะต่อยหน้าก็ได้แกนุ่นก็สกิลพี่สามรูปหนึ่งมีสามรูปหนึ่งกันสามรูปหนึ่งก็มีแบบว่าแต่นั้นจะดูแบบเอาตัวรอดนิดนึงเพราะว่ามันไม่ได้เตรียมตัวเพื่อจะมาสู้อะไรหนังเหล็กอย่าโดนช้อนแกงว่ะอย่าโดนช้อนแกงมาล่วงแล้วล่วงแล้วเลยแอคชั่นโอ้โหโอ้โหแฮะ oh we're supposed to look at the bruises huh oh it's funny to see your face getting injured how terrible person are youOh my god. Oh no. Yeah, it's just a card. It's okay. Hey, log in, log in.ลองลบลิฟต์หน่อยลบเลยพี่เดี๋ยวมันเละคอนติเนียลมันจะไม่ดึงละ Wait so this scene was not improvised at all they just like randomly attack and then somehow he got a conclusion that Nanon hit oh my god or rather Pratt hit Pets okay I think this is the last one really boyVery funny. Yeah, I enjoy it so much. So yeah, thank you so much for watching this with me. And yeah, hope it relieved the moment for you again. I know you watched this like I don't know how many times already, but yeah. So thank you for watching with me. And yeah, definitely this is not going to be end for their career. I think I said that before. So yeah, let's see what the next series that I'm going to watch next, which is you will know it soon. So yeah.Have a great day ahead, and yes, please stay safe, stay healthy, and smile. Goodbye.